มาพี่น้องมากินกาแฟยามบ่ายนำยายจัน มื้อนี้ออกมาเว้ากันสู่กันฟังอีกเนาะพี่น้อง การมีมื้อพักผ่อนแหน่ก็ดีเนาะพี่น้อง การที่เฮามาอยู่ต่างถิ่นต่างแดน ย้ายมาอยู่นำผัวน่ะ มีแต่เฮ็ดงาน เฮ็ดงานหลาย เฮาก็เมื่อยเนาะจ้ะ มีแต่เฮ็ดงาน เฮ็ดงานหลาย เฮาก็เมื่อย ถ้าเฮาบ่พักผ่อนมั่ง สุขภาพเฮาก็ย่ำแย่เนาะจ้ะ สุขภาพย่ำแย่แล้วบ่แล้ว จิตใจยังย่ำแย่อีก แม่นบ่ แม่นบ่จ้ะ มากินกาแฟยามเที่ยงนำยายจัน พี่น้อง บ่แม่นว่าอันนั้น บ่แม่นว่าจั่งซั้นจั่งซี้ดอกพี่น้อง พูดถึงว่า เฮ็ดซ่อยกันมันก็ดีพี่น้อง เฮาบ่ได้ว่าไปอวดร่ำอวดรวยแข่งผู้ใดดอกพี่น้อง ผัวข้อยก็บ่แม่นว่าเป็นลูกเศรษฐีเนาะพี่น้อง ผัวข้อยก็บ่แม่นเป็นลูกเศรษฐีเนาะจ้ะ ผัวข้อยบ่แม่นลูกเจ้าของบริษัทเนาะจ้ะ แต่ผัวข้อย สมัยแต่กี้ย่าข้อยเป็นเจ้าของฟาร์มงัวซื่อๆ พี่น้อง ย่าขายแล้ว ย่าก็เลยพาลูกพาเต้าเพิ่นย้ายมาอยู่นำผัว ผัวเพิ่นขับรถบัส ขับรถบัสแต่กี้ เพิ่นขายงัว ขายฟาร์มงัวให้น้องเพิ่น แล้วเพิ่นก็เลยมาอยู่พี้ มาอยู่สวีเดน แต่กี้เพิ่นอยู่พู้น อยู่หม่องอันที่เฮาไปลงเรือฟินแลนด์จ้ะ อยู่ใกล้ๆ อยู่แถวนั่นล่ะ ก่อนสิไปลงเรือฟินแลนด์เนาะจ้ะ แต่กี้เพิ่นมีฟาร์มงัวอยู่พู้น พี่น้อง พวกข้อยบ่ได้เป็นลูกคนรวย เป็นลูกเจ้าของบริษัทเด้อพี่น้อง พวกข้อยมาเฮ็ดซ่อยกัน จั่งค่อยได้เงินเนาะจ้ะ มาเฮ็ดงานซ่อยกัน มาเก็บเงินซ่อยกัน จั่งค่อยได้เงิน ผัวข้อยก็บ่แม่นว่าคนร่ำคนรวยเนาะจ้ะ ก็เฮ็ดงานเอานี่ล่ะจ้ะ เฮ็ดงานซ่อยกัน เก็บเงินซ่อยกันเอาพี่น้อง ข้อยบอกว่า ข้อยมาเมื่อยแท้ เฮาพอไปอยู่เมืองไทยได้แล้วตั๊ว ข้อยว่า ข้อยส่วนกับผัวข้อยเนาะพี่น้อง ผัวข้อยหั้นเสียดายเงินเกษียณพี่น้องเอ้ย มันเพิ่งอายุ 56 กันหนึ่งเนาะพี่น้อง 56 กัน ข้อยเลยว่า ก็บ่ได้ว่าอวดร่ำอวดรวยดอกพี่น้อง แต่ว่าข้อยว่า ข้อยมีอยู่ในระดับนี้ ตอนนี้ข้อยคิดว่าข้อยไปอยู่เมืองไทยได้แล้ว พี่น้อง อยู่แบบพอเพียง อยู่แบบเศรษฐกิจพอเพียง อยู่แบบพอเพียงพี่น้อง บ่ได้ไปแข่งผู้ใด อยู่แบบมอกๆ แมกๆ เฮาอยู่นำฮั้วนำสวน ปลูกพืชผักผลไม้เนาะจ้ะ ผลไม้ก็กำลังเติบโต ข้อยคิดว่า ข้อยเลยชวนผัวข้อยไปอยู่บ้านเนาะพี่น้อง ข้อยชวนผัวข้อยไปอยู่บ้าน แต่ว่าฝรั่งนี่ ฝรั่งข้อยเนาะพี่น้อง ฝรั่งข้อยนี่ ลาวก็ห่วงตั้งแต่เงินเกษียณเนาะพี่น้อง ข้อยเลยว่า เอ้า จั่งใด จั่งซั้นก็ทน หรือว่าเจ้าสิอยู่นี่คนเดียว เจ้าจั่งค่อยไปยามข้อย ปีละสองสามเทื่อ คือจั่งเฮาเคยไปกัน ข้อยบอกเด้อพี่น้อง ลางเทื่อก็เมื่อยพี่น้องเอ้ย เฮ็ดอยู่งานอยู่ในต่างแดน มีความกดดันหลายอย่างพี่น้อง มีความกดดันหลายๆ อย่างเนาะจ้ะ มีความกดดันหลายๆ อย่าง อันนี้ ผู้ใดสิถืกคือข้อยบ่ ผู้ใดสิเป็นคือข้อยบ่เนาะจ้ะ บ่ว่าอยู่ไสพี่น้อง แต่ว่าเฮ็ดงานอยู่ในเมืองไทย คือเฮ็ดรายผลิตของไผของมันเด้พี่น้อง เฮ็ดรายผลิตของไผของมัน ผู้ใดเฮ็ดได้หลายก็คือได้หลายพี่น้อง ก็คือเฮาเฮ็ดรายชั่วโมงนั่นล่ะพี่น้อง เฮ็ดรายชั่วโมง เต็ม 8 ชั่วโมงล่ะ แต่ว่าเฮาหั้นได้เอ็กซ์ตร้าการที่เฮาเฮ็ดงานอยู่ในไทยเนาะพี่น้อง จั่งสมมุติว่าเฮาแพ็คอาหาร เฮาแพ็คอาหารนี่ เฮาได้ สมมุติว่าเขากำหนดให้ 100 กล่องต่อชั่วโมงจั่งซี้ เฮาได้ 105 กล่อง ได้ 115 กล่องต่อชั่วโมง เขาก็คิดเป็นรายชั่วโมง เป็นกล่องให้เฮาอีก มันก็เลยได้เอ็กซ์ตร้าเนาะจ้ะ ที่เฮ็ดงานอยู่ในเมืองไทย มันอยู่ในผลิต อยู่ในรายผลิตของผู้ใด ของไผของมันเนาะพี่น้องเนาะ แต่ว่าถ้าสมมุติว่ารายนั้น แพ็คงานบ่ทัน หรือส่งงานบ่ทัน เฮาก็จั่งค่อยได้ไปซ่อยเขา อยู่ในเมืองไทยเนาะพี่น้อง แต่ว่าอยู่ในต่างแดนนี่ ข้อยคิดว่า ผู้เอาเปรียบก็เอาเปรียบ ผู้เอาเปรียบก็เอาเปรียบ ผู้บ่ลงแฮงอิหยังก็มี พี่น้อง บางเทื่อเฮาได้พักผ่อนบ้าง มันก็สดชื่นแจ่มใสเนาะพี่น้อง บางเทื่อเฮาได้พักผ่อนรีแลกซ์จ้ะ สดชื่นแจ่มใส เฮาก็ค่อยๆ เก็บไปเนาะจ้ะ มื้อพักผ่อนก็พักผ่อน เดือนหนึ่งเฮาได้เก็บเล็กๆ น้อยๆ ก็พอได้ซอยผัวไปเนาะจ้ะ เก็บเล็กผสมน้อยกันไปจั่งซี้ก็ดีเนาะจ้ะ ในคำว่าทำงานในต่างแดนมันดีกว่าทำงานในไทยบ่ มันดีแค่ค่าแรงนั่นล่ะจ้ะ มันดีแค่ค่าเงินบาท แต่ว่าพูดถึงว่าบ้านเฮา มันก็มีเวลาพักผ่อนเนาะพี่น้อง มันก็มีเวลาพักผ่อน มันก็มีเวลารีแลกซ์ เฮ็ดงาน 3 ชั่วโมงซี้ก็พักผ่อน 15 นาที อิหยังซี้ ที่พวกข้อยไปเฮ็ดงานนั่น บริษัทฟอร์ดเนาะ ฟอร์ดมาสด้าเนาะพี่น้อง 3 ชั่วโมงก็พัก 3 ชั่วโมงก็พักจั่งซี้ มันก็บ่เมื่อยเฮาเนาะจ้ะ แล้วก็มันก็บ่ได้เฮ็ดแบบเอาเป็นเอาตายเนาะจ้ะ มันบ่ได้เฮ็ดงานแบบต้อง หม่องนี้ต้องเฮ็ดให้มันแล้วเด้อ จักชั่วโมง จักชั่วโมง แต่ว่าเขาคือจัดหน้างานให้เฮาแล้ว มันก็แล้วหม่องเดียวเลยเนาะจ้ะ อยู่ในเมืองไทย มันสิแตกต่างกันแบบนี้ แต่ว่าอยู่ในต่างประเทศนี่ แล้วหม่องนี้ชั่วโมงหนึ่ง ย้ายไปหม่องนี้อีกชั่วโมงหนึ่ง ย้ายไปหม่องนี้อีกชั่วโมงหนึ่ง จนเต็ม 8 ชั่วโมงเนาะจ้ะ เฮาจั่งค่อยจะได้หยุดพัก นี่ล่ะคือการแตกต่าง บางคนก็บ่กล้าเว้าให้ฟังเด้อจ้ะ ว่างานเป็นแบบจั่งใด งานเฮ็ดแบบจั่งใดเนาะจ้ะ บางคนก็บ่เคยกล้าเว้าเนาะจ้ะ เพราะว่าอยากอาย คำว่าได้ผัวฝรั่ง บางคนก็อยากอายเนาะจ้ะ แล้วคลิปต่อไปยายจันสิเว้าให้ฟังว่ามันแตกต่างกันแบบใด และมันได้เงินแตกต่างกันแบบใด มาฟังคลิปต่อไปเด้อจ้า